వెల్కమ్ టు ఐ డ్రీమ్. నా పేరు లుంబిని. జనరలీ కాఫ్ కానీ కోల్డ్ కానీ మనలో అంటే పెద్దవాళ్ళలో వస్తేనే చాలా ఇబ్బంది పడుతుంటాం. ఒక వారం 10 రోజుల పాటు ఎంతో ఇబ్బంది ఉంటుంది అండ్ దాంతోపాటు బాడీ అంతా ఒక విపరీతమైన స్టేజ్లోకి వెళ్ళిపోతూ ఉంటుంది. బట్ పెద్దవాళ్ళలోనే ఇలా ఉంటే చిన్నపిల్లల్లో వచ్చినప్పుడు ఇంకొంచెం ఎక్కువగానే ఉంటుంది అండ్ వాళ్ళ కండిషన్ చూసి మనం కూడా భయపడుతూ ఉంటాం కదా. సో భయపడాల్సిన అవసరం లేదు. అండ్ దీన్ని ఏం చేయొచ్చు, చిన్నపిల్లల్లో వచ్చే కోల్డ్ అండ్ కాఫ్కి ఎలాంటి పరిష్కారాలు సార్ చూపిస్తారు తెలుసుకుందాం. ఈరోజు మనతో పాటున్నారు ప్రముఖ వైద్యులు డాక్టర్ సిఎల్ వెంకట్రావు గారు, మెడికల్ కౌన్సిల్ ఆఫ్ ఇండియా ఎక్స్ మెంబర్. హలో సార్, నమస్తే. నమస్తే సార్, చిన్నపిల్లల్లో ఎక్కువగా కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు పేరెంట్స్ చాలా ఇబ్బంది పడుతూ ఉంటారు, భయపడుతూ ఉంటారు ఏమవుతుందా అని చెప్పేసి. వాళ్ళకి ఊపిరి కూడా ఆడకుండా అలాంటి స్టేజ్లోకి వెళ్ళిపోతూ ఉంటారు కదా. సో ఎందుకు వస్తుంది అండ్ దీని నుండి ఎలాంటి ఉపశమనం లభిస్తుంది అంటారు? ఇప్పుడు పిల్లలకి దగ్గు పడిశం అనేది వర్షానికి తడిచినప్పుడు వస్తుంది. స్కూల్కి వెళ్తారు, వెళ్ళేటప్పుడు బాగానే ఉంటారు, మళ్ళీ తిరిగి వచ్చేటప్పుడు వర్షం. చాలామంది ఈ రోజున తెలుగు రాష్ట్రాల్లో ఆటోల్లో పంపిస్తున్నారు. ఆటోలు కిక్కిరిసిపోయి ఉంటాయి. 4-6 కూర్చోవాల్సిన ఆటోలో 18 మందిని ఎక్కిస్తాడు. తర్వాత వర్షం కురిసిందంటే మొత్తం తడిసిపోతారు పిల్లలందరూ. ఆ డ్రైవర్ కూడా తడిసిపోతాడు, డ్రైవర్ పక్కన కూడా కూర్చోబెట్టుకుంటాడు. కనుక వర్షానికి తడవటం ద్వారా ఎక్కువ ఈ దగ్గు పడిశం అనేది వైరస్ల వల్ల వస్తాయి, బ్యాక్టీరియా ఉండదు. ఈ వైరస్లు ఉండటం వల్ల మనం యాంటీబయాటిక్ మందులు వేసినా పనిచేయవు. ముక్కు కారటము, దగ్గు, పడిశము, తలనొప్పి, రొంప, గొంతు నొప్పి, ఈ పిల్లి కూతలు, కొంతమందికి పిల్లి కూతలు వస్తాయి. ఇవన్నీ కూడా పిల్లల్లో చాలా సహజం. తర్వాత ఇంటికి వచ్చిన తర్వాత కూడా వర్షం కురుస్తుంటే బయటికి వెళ్ళిపోతారు. వర్షంలో తడవటం వాళ్ళకి సంతోషం. పైన ఇంటి పైనుంచి దార పడుతుంటుంది. ఆ దార పడుతుంటే ముందు చేయి పెడతాడు పిల్లాడు చేయి పెట్టి తర్వాత కాలు పెడతాడు, పెట్టి తర్వాత తలకాయ పెట్టేస్తాడు, పెట్టేసి తడిచేసి ఆహా ఓహో అంటారు. అమ్మ నాన్న ఆఫీస్కి వెళ్ళి ఇతను ఇంట్లో ఉన్నాడంటే ఇక ఆ బట్టలు ఇప్పేవాళ్ళు ఉండరు, తల తుడిచేవాళ్ళు ఉండరు. అలా నానిపోవటం వల్ల ఇది వస్తుంది. ఇంకోటి పక్కింటి వాళ్ళ నుంచి కూడా అంటుతుంది, స్కూల్లో అంటుతుంది, లేకపోతే తల్లిదండ్రులు ఎవరికైనా దగ్గు పడిచి ఉంటే అది కూడా అంటే అవకాశం ఉంది. ఇది ఈ దగ్గు పడిచం తరచుగా ఎవరికి వస్తుందంటే ఎవరైతే తల్లి ఒక 6 నెలల పాటు తల్లిపాలు పిల్లాడికి ఇవ్వదో వాళ్ళకు వచ్చే అవకాశం ఎక్కువ. తల్లిపాలు తాగిన వారికి రోగ నిరోధక శక్తి చాలా బాగుంటుంది. అసలు వాళ్ళకి దగ్గు పడిశం రాదు, రాయిలా ఉంటారు, ఉక్కులా ఉంటారు. అంటే తల్లిపాలలో యాంటీబాడీ అనే పదార్థాలు తల్లిపాలలో పిల్లవాడికి వెళ్ళి ఇతను అసలు ఎప్పుడు సెలవు పెట్టే పని ఉండదు. తరచూ దగ్గు పడిశం వస్తుందంటే తల్లి పాలు ఇవ్వలేదు, ఏదో కుంటి సాకు చెప్పి పాలు నాకు ఉత్పత్తి అవ్వట్లేదనో కుంటి సాకు, లేదు నా అందం చెడిపోతుంది, నా సౌందర్యం చెడిపోతుందనో ఇటువంటి ఏదో కారణం సాకు, కుంటి సాకు చెప్పి పిల్లలకి పాలు ఇవ్వలేదు. 6 నెలల పాటు తల్లిపాలు తాగితే రాయిలా ఉంటాడు, దగ్గు లేదు, పడిశం లేదు, ఒక్కరోజు కూడా స్కూల్కి సెలవు అనేది పెట్టడు. అతను మరణించే వరకు కూడా జబ్బులే రావు. అంటే మీరు 6 నెలల పాటు పాలు ఇవ్వకపోవటం, నువ్వు కన్నప్పుడు తల్లికి బాధ్యత లేదా? అతని అనారోగ్యానికి నువ్వే తల్లివే కారణం అవుతావు. కనుక ఇది రోగ నిరోధక వ్యవస్థపై ప్రభావం ఉంటుంది. రక్తంలో ఉండే తెల్ల కణాలు అవే మనకు లోపలుండే సిపాయిలు. శరీరంలోకి బ్యాక్టీరియా, వైరస్, ఫంగస్ ప్రవేశించగానే రంగంలో దిగి వాటిని సమర్థవంతంగా తిప్పికొట్టి వాటిని ప్రభావం లేకుండా చేస్తాయి ఈ తెల్ల కణాలు. తెల్ల కణాలు కూడా కొన్ని విషపూరితమైన, మనం ఎట్లయితే వెపన్స్, ఆయుధాలు ఉపయోగిస్తామో అవి కూడా శత్రువులను చంపడానికి కెమికల్ వెపన్స్ను విడుదల చేస్తాయి. ఆ తెల్ల కణాల నుంచి విడుదలైన కెమికల్ వెపన్స్ ఈ బ్యాక్టీరియాను, వైరస్ను చంపేస్తాయి. అప్పుడు నిర్వీర్యం అయిపోతాయి. ఈ బ్యాక్టీరియా, వైరస్ ముందు మనకి అప్పుడు స్వాతంత్రం రాకముందు ఈస్ట్ ఇండియా కంపెనీ వాళ్ళు వచ్చారు, నిదానంగా తెల్లాళ్ళని తెచ్చారు. బట్టలు అమ్ముకుంటామని ఈస్ట్ ఇండియా కంపెనీ వాళ్ళు వచ్చారు, 200 ఏళ్ళు మనం పరిపాలించారు. అట్లాగే ఈ బ్యాక్టీరియా, వైరస్ కూడా కొద్ది మోతాదులో ఒక 100-200 లోపలికి వెళ్తాయి. ఆ 100-200 ఉన్నప్పుడు తెలకణాలు వచ్చి చుట్టుముట్టేసి శత్రువులు 200 మంది నుంచి చంపడం సులభం కదా. వీళ్ళు ఏం చేస్తాయి, లోపలికి వెళ్ళి పిల్లల్ని పెట్టడం మొదలెడతాయి. ఈ 100-200 వేలు అవుతాయి, లక్షలు అవుతాయి, కోట్లు అవుతాయి.
ఈ కోట్లలోకి వైరస్లు బ్యాక్టీరియా వెళ్ళిపోయినాక మనం తెలకణాలు ఏం చేస్తే నిద్రమోహం ఇంకేం ఉండదు, చేసేదే ఉండదు. కనుక సమర్థవంతమైన రోగ నిరోధక వ్యవస్థ ఉన్నప్పుడు ఆ కొద్ది సంఖ్యలో ప్రవేశించిన వైరస్ బ్యాక్టీరియా ఫంగస్ని సమర్థవంతంగా చంపేస్తాయి. ఇది రోగనిరోధక వ్యవస్థ పనిచేసే విధానం. సరే, దగ్గు పడిసం అనగానే అందరికీ పిల్లలకి జీవితంలో పిల్లలే కాదు పెద్దవాళ్ళు కాదు, పుట్టిన తర్వాత మనిషి అన్నాక దగ్గు పడిసం రాని వాళ్ళు లేరు. ఆ పిల్లవాడిని కొంచెం పెద్ద ఎదిగిన వాళ్ళు అయితే వాళ్ళని వేరే రూమ్లో పడుకోబెట్టాలి. ఎందుకంటే వాళ్ళ నుంచి ఇతరులకు అంటచ్చు, వీళ్ళని బడికి పంపొద్దు. బడికి పంపితే తోటి విద్యార్థులకు అక్కడ ఉండే సిబ్బందికి కూడా అంటే అవకాశం ఉంది. తర్వాత కొంచెం రెస్ట్ ఇచ్చి మంచి ఆహారం, పౌష్టిక ఆహారము, సమతుల్యమైన ఆహారం, పాలు, అట్లాగే వేడివేడి వస్తువులు పెట్టాలి. ఫ్రిడ్జ్లో ఉన్న ఈ వస్తువులు కాకుండా ఈ కూల్ డ్రింకులు, ఐస్ క్రీములు లాంటివి ఇవ్వకుండా వేడివేడి పదార్థాలు, అట్లాగే సూపులు లాంటివి కూడా, టమాటా సూపు, వాళ్ళకి నచ్చిన సూప్ లాంటిది ఇవ్వచ్చు. ఇటువంటి తరుణంలో మనకి మార్కెట్లో ఎన్నో రకాల వ్యాపారబ్బులు వచ్చినాయి, రకరకాల కంపెనీలు తయారు చేస్తున్నారు. ఇప్పుడు లీ ఫార్మా కంపెనీ వారు న్యాచురల్ కేర్ కిడ్స్ వ్యాపారబ్, లీ ఫార్మా కంపెనీ వాళ్ళు న్యాచురల్ కేర్ కిడ్స్ వ్యాపారబ్ అని తయారు చేశారు. దీని విశిష్టత ఏంటంటే ఒక్క రసాయనం కూడా లేకుండా ప్రకృతిలో లభించే వస్తువులతో తయారు చేసిన వ్యాపారం. దీంట్లో ఏముంటాయి? ఒకటి యూకలిప్టస్ ఆయిల్ అంటే జామ్ ఆయిల్, 2 మెంతాల్ మింటు, 3వది కర్పూరం క్యాంఫర్, 4వది బోస్వేలియా నూనె, 5 లెవెండర్ ఆయిల్, 6 వింటర్ గ్రీన్ ఆయిల్. ఇట్లా ఏం కెమికల్స్ లేవు. మనకి ప్రకృతిలో లభించే నూనెల మిశ్రమాన్ని మనకి ఈ న్యాచురల్ కేర్ కిడ్స్ వ్యాపారబ్ అని పేరిట లీ ఫార్మా కంపెనీ వాళ్ళు కొత్తగా ప్రవేశపెట్టారు. ఇది ఉపయోగించిన పిల్లలకి ఎలా వాడాలి? మామూలు వ్యాపారబ్ లాగానే గొంతుకు మీద రాస్తాం, ఛాతీ మీద రాస్తాం. ఈ కింద గడ్డం కిందే ఉపయోగించాలి. మెడ ముందు, మెడ వెనుక, ఛాతీ వెనక రుద్దటం ద్వారా చక్కటి ఉపశమనాన్ని పొందుతారు. ఇది మనకి అమెజాన్లో ఆర్డర్ పెట్టుకోవచ్చు, లేదా లీ ఫార్మా కంపెనీ వారి వెబ్సైట్ ఉంది, leehealthdomain.com, దాంట్లో ఆర్డర్ పెట్టుకోవచ్చు వెబ్సైట్లో. లేదా 3 ఫోన్ నంబర్లు ఇస్తాను, అక్కడ ఫోన్ చేస్తే కొరియర్ ద్వారా మన ఇంటికి పంపిస్తారు. 9100107480, 9101074880. రెండోది 8977030218, మూడోది 9502897374. కనుక మీ పిల్లలకి ఇప్పుడు దాకా రకరకాల వ్యాపారబులు వాడుతున్నారు కూడా. ఇదొక్కసారి ప్రయత్నం చేయండి. ఈ లీ న్యాచురల్ కేర్ కిడ్స్ వ్యాపారబ్ రసాయన రహిత, కెమికల్ రహిత వ్యాపారబ్ని వాడి ఇది ఎలా పనిచేస్తుందో చూడండి. ఇది కొత్తగా మార్కెట్లో ప్రవేశపెట్టబడింది. చక్కటి ఆశాజనకమైన ఫలితాలు లభిస్తున్నట్టుగా తల్లిదండ్రులు చెప్తున్నారు. పిల్లలకు మాత్రమే పనిచేస్తుంది. ఇది కిడ్స్ వ్యాపారబ్ అన్నారు కనుక పెద్దవాళ్ళు వాడి పని చేయట్లేదు అనొద్దు, పిల్లలకు మాత్రమే వాడండి. ఈ గడ్డం కింద భాగం నుంచి దీన్ని ఉపయోగించడం శ్రేయస్కరం. ఆ విధంగా పిల్లల యొక్క ఆరోగ్యాన్ని కాపాడండి. తల్లి పాలు విధిగా 6 నెలల పాటు ఇవ్వండి. మీ పిల్లలకి ఇటువంటి దగ్గు పడిశాలు రాకుండా చక్కగా కాపాడండి. దాంతోపాటు తల్లిపాలు తాగిన వారి మేధో సంపత్తి టాపు. మీ అబ్బాయి నీట్ పరీక్షలో ఎయిమ్స్లో సీట్ రావాలన్నా, గవర్నమెంట్ ఎంబీబీఎస్ సీట్ రావాలన్నా, జేఈలో ఐఐటీలో సీట్ రావాలంటే పాలు ఇవ్వండి. ఆ దశలో 6 నెలల పాటు మీరు ఇచ్చే తల్లిపాలే మేధో సంపత్తిని కూడా పెంచుతుందని గమనించండి. రోగాలు రాకుండా నిరోధిస్తుంది కూడా. రైట్ సార్, థ్యాంక్ యూ సో మచ్. సో చూశారు కదా, చిన్నపిల్లల్లో కోల్డ్ అండ్ కాఫ్తో బాధపడుతున్న వాళ్ళకి చక్కటి మెడిసిన్ అండ్ చక్కటి ఉపశమనం. మీరు ఆర్డర్ చేయాలి అనుకుంటే, లేదంటే సార్ని కన్సల్ట్ అవ్వాలి అని అనుకున్నా, ఫర్దర్ ఇన్ఫర్మేషన్ కావాలి అనుకున్నా, కింద మెన్షన్ చేసిన నెంబర్కి కాల్ చేయండి. And for more videos, please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share and subscribe to the channel. Congratulations, iDream. Subscribe to iDream.
Subscribe to iDream. So subscribe to iDream Media. iDream కి iDream టీమ్ అందరికి హ్యూజ్ కంగ్రాచులేషన్స్. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు, మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.